ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการทุกรูป ทุกตน ทุกองค์ เจริญสุข เจริญพร อรุณสวัสดิ์ บรรดาอุบาสกอุบาสิกา จุผู้จุคน เด็กขาอ่อนน้อย ผู้หญิงผู้ชาย เจ๊าวันนี้ก็เป๋นเจ๊าของวันเสาร์เนาะ ญาติโยมตังหลาย วันนี้วันเสาร์วันตี้ 21 เดือน 11 เดือน 11 แฮม เอ้ย เดือน 11 ออก 13 ค่ำ ใก้จะวันพระวันศีลเถิงแล้ว เดือน 11 ออก 13 ค่ำ วันเสาร์ วันเสาร์ วันเสาร์มั่นคงดีว่ะ เนี่ย อย่างวันเสาร์นี่ จะปฏิบัติธรรม จะแป๋งหอแป๋งเฮือน จะเยียะอะหยัง จะปลูกพืชปลูกผัก เปิ้นว่ากั๋น ต๋ามจารีต ความกึ๊ดความอ่านของใผของมัน เมื่อวันเสาร์มาฮอดมาเถิง บางพ่องก็บอกว่า จะไปเริ่มต้นวันเสาร์นะ เยียะหยังก็จ้างเต๊อะนะ มันจ๊าทุกๆ ทิกๆ ถ้ามาเริ่มต้นวันเสาร์นี่ ยืดยาดอืดอาดอี้ลูก เดี๋ยวลืมนั่น เดี๋ยวลืมนี่ แป๋งไป เดี๋ยวก็วิดหั้นวิดนี่ เดี๋ยวหมอนั่นหยุด เดี๋ยวหมอนี่ยั้งอยู่หั้นน่ะ นานแล้ว มันเป๋นจาใดก็บ่ฮู้นะ แต่ก่อนนี่เปิ้นทำต้งทำนาใส่งัวใส่ควายกั๋นลูก ถ้าไปเยียะตัดวันเสาร์นี่ บ้า มันตึงจ๊าหั้นจ๊านี่ ก็สังเกตสังกากั๋นมาเมินอี้นะ ก็คงจะเป๋นอย่างนั้น แต่วันมันก็คือวันนั่นน่ะเนาะ เอ้า เรื่องของความเจื้อของใผของมัน ถ้ามันบ่ไปทำลายสิ่งตี้ดีๆ ของเฮา เฮาก็ว่ากั๋นไป อนุมานอนุมัติกั๋นไปต๋ามนั้น แต่บางเตื้อก็ไปอ้าง มันเป๋นข้ออ้างของคนบางคนบ่ได้ อ้างว่าไปเยียะวันนั้นมันบ่ดี จะไปเยียะอันนี้มันบ่ดี ก็เพราะว่าจาใด ขี้คร้านพ่อง บ่ใค่เยียะพ่อง บ่ถูกใจ๋พ่อง เนี่ย ก็เลยเป๋นข้ออ้างกั๋นไป อย่างใดก็ต๋าม เจ๊านี้เป๋นจาใดบ้าง บ่าเดี่ยวนี้ก็เริ่มแจ้ง เริ่มสว่างมาละ ตั๋วเล็กตั๋วน้อย น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ตื่นเจ๊ามาแล้ว พินิจพิจารณา สำรวจตรวจตรา ทบทวนผ่อลอ ตะคืนแล้วนี่ฝันมาหยัง ฝันดีกาฝันฮ้าย ตะวานี่ไปเยียะมาหยังมา เยียะดีก็ว่าเยียะบ่ดี ตะวานี่ได้ก๋ำไรก็ว่าขาดทุน แต่ถ้ามานึกเถิงว่า เออ ลูกเจ้ามาหัวยังอยู่หมอน ดิ้นไปดิ้นมาได้อยู่ กึ๊ดได้อยู่ว่า เออ เฮาตื่นแล้วนี่ นี่นะ ก็แสดงว่าตี้ผ่านมานั้น โจคดีไปนึ่งวัน วาสนาบุญมา บุญมาวาสนาส่ง หื้อได้ ได้หันตะวันแถมแก่นนึ่ง ในวันนี้ เฮาก็จะหันตะวันแถมแก่นนึ่งละ โอ้ ตะวา ตะวันแก่นนั้นมันตกไปแล้วลูก ตกแท็บ ตะวันนี่ตกแท็บ ดังแก่นใหญ่แต๊ ดังก้อย ตกแท็บ ถ้ามืดก็มืดทึก มืดทึก มืดตื้อๆ มันมีซ้อยของมันนะเนาะ แต่ละอย่าง แต่ละอย่าง ถ้าแจ้งก็ว่าแจ้งเสียแล้ว แจ้งแว่น ตี้บ่มีซ้อยก็มี ก็มีก้าปูตันขี้เหยื่อ เออ ก็บ่มีซ้อย ปูตันขี้เหยื่อนี่บ่มีซ้อยว่ะ ก็ปูตันตี้ก็บ่มีซ้อย มีซ้อยเปื้อจะหื้อจ๋ำได้ง่าย คนเมืองเฮาว่ามีซ้อย เซาะหาซ้อยไหนบ่มีเลยแฮง บางพ่องก็เอาเมียแป๋งซ้อย เออ บางคนก็เอาผัวแป๋งซ้อย เป๋นซ้อย หื้อมันจ๋ำได้ง่าย ปุตตาใด ก็ปุตตามีนะกะ บ่ใจ้ได้ว่าปุตตามี เป๋นว่าเมียมันจื้อมี เออ ปุตตามี ซ้อย เออ ญาติโยมตังหลาย เมื่อเจ๊าวันนี้ เออ ตุ๊ลุงดอย ได้มาฮับภาระหน้าตี้ ออกรายก๋าน แตนเปิ้นเน่อ เมื่อเจ๊าวันนี้ มาแตนเปิ้น ก็แตนต้านพระครูวิสิทธิ์ศิลาภรณ์ วันนี้เปิ้นมีงานในวัดเนาะ มีงานในวัด งานอะหยัง ได้ข่าวมานะ วันนี้เปิ้นจัดงานเบิร์ธเดย์เปิ้น โล ฮัลโหล เออ วันนี้ต้านพระครูวิสิทธิ์ศิลาภรณ์ ตุ๊ลุงจาววังวันนี้บ่ได้มาจัดรายก๋าน เออ ก็คงจะมัวสาละวนตี้จะจัดงานทำบุญเบิร์ธเดย์วันเกิดของเปิ้น ก็ฝากเน่อ ญาติโยมตังหลาย เออ ถ้าได้ไปร่วมบุญกับเปิ้น ฝากว่า ตุ๊ลุงดอย เออ เปิ้นออกอากาศแตนตุ๊ลุงศิลาภรณ์วันนี้ ก็ตุ๊ลุงดอยเปิ้นฝากมาอำนวยอวยพรหื้อตุ๊ลุง หื้อตุ๊ลุงจาววังนะ หื้อมีอายุมั่นยืนยาวเน่อ สุขภาพร่างกายแข็งแรง เตศน์น้ำเตศน์ธรรมไปโผดศรัทธาญาติโยมไปได้เมินๆ บ่ว่าตุ๊ลุงดอยอวยพรหื้อตุ๊ลุงวังสิงห์คำ ปันใหญ่ปันสูงเน่อ ว่าจานั้น ปันใหญ่ปันสูง อายุมั่นยืนยาว สุขภาพร่างกายสมบูรณ์แข็งแรง เจ๊าวันนี้ก็จะบริหารเวลาแตนเปิ้น ก็จะบ่เหมือนเปิ้นเน่อ เออ ไปคนละเล็กละน้อย แตนก็คือแตนอะเนาะ เออ แต่บ่ใจ้ตังค์ แตน ตางนี่ เอามาตางนี่ เอามาตางกับเอามาแตนนี่ ตางนี่มันต่อกั๋นไปเลยลูกเนาะ ถ้าแตนเนี่ย บางทีมันคนละอันคนละเรื่องเลยก็ว่าได้ ก็เฮาลุกเจ๊ามาจะได้ยิน เจ๊าวันเสาร์นี่ ได้ยินก๋านเตสน์น้ำเตสน์ธรรม เตสน์ธรรมกำเมือง โอ้ เสียงเปิ้นดี เพราะไพเราะเพราะพริ้ง เสียงใหญ่ เสียงโขงชัดเจน เปล่งป้อย กับตุ๊ลุงอย่างแถมตน เจ๊าวันจันทร์นะ แล้วก็มีแถมหลายต๋นเนาะ โดยเฉพาะอย่างยิ่งเวลาบ่าเดี่ยวนี้ก็มีภาคก๋างวัน เอ้ย ภาคก๋างวันเนาะ ภาคแมลง ภาคแมลงก็มี ตางบ้านเฮานี่บ่ได้ยินอะ ได้ยินตางเจียงใหม่ ตาง เจียงใหม่ ลำปูน เมืองฝาง แต่จะได้ยินอยู่ อันนี้เปิ้นก็มีก๋านเตสน์น้ำเตสน์ธรรมในก๋างพรรษานี่ มาแลง 3 โมงเถิง 5 โมงเนี่ย ประมาณนั้นน่ะ เอเตอะ ก็อย่างใดก็ดี ทั้งหมดทั้งมวลนี่ก็เพื่อจะเป๋นก๋าน เอาสิ่งดีๆ เข้ามาสู่ในจิตในใจ๋ ในความฮู้สึกของเฮาตังหลาย เพื่อจะได้บ่หื้อเฮาได้ขาดตกบกพร่อง นี่เนาะ บางเตื้อ บางครั้ง บางคราวก็อาจจะลืมไปกา หรือบางทีก็อาจจะ กึ๊ดบ่เถิงกา เอี้ย พอเฮาได้ยิน เสียงครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าเปิ้นมาเตสน์น้ำเตสน์ธรรมหื้อฟัง เฮาก็ มีความอุ่นอกอุ่นใจ๋ เกิดความนึกความกึ๊ดในตางตี้ดีขึ้นเนาะ เปิ้นจึงบอกว่า เมื่อเฮามีบุญนี่นะ เมื่อมีบุญมากาไก่ก๋ายเป๋นหงส์ พอบุญลงหงส์เป๋นก๋าน่าฉงน เอโล พอบุญสูงหมูหมาก๋ายเป๋นคน โอ้ เอาแต๊กั๋นนี่ พออับจ๋น คนเป๋นหมาน่าอัศจรรย์ เขาก็เขียนได้ดีนะเนาะ พอบุญมากาไก่ก๋ายเป๋นหงส์ พอบุญลงหงส์เป๋นก๋าน่าฉงน คนมีบุญหื้ออย่างเนาะ จะเยียะอะหยังอะหยังก็ ดูดีดูงาม บ่หื้อมันตกหมดเสี้ยง คนมีบุญนี่ เยียะหยังก็ดี เยียะหยังก็งาม แล้วก็เยียะถูกตวยนะ เยียะถูกต้อง ถูกต้อง เปาะกับถูกใจ๋ทำตวยนี่ ตึงดีตึงถูกเนาะ ดีงาม ถูกต้อง เพราะว่ามีบุญ เนี่ย บุญจะเกิดก็ต่อเมื่อเฮาได้ใส่ใจ๋ ลุกเจ๊ามาเอาน้ำธรรมมาล้างใจ๋ ล้างสิ่งสกปรกออกไป เอาสิ่งดีๆ เข้ามาใส่ ความนึกความกึ๊ด ลุกเจ๊ามาพยายามปัดปฏิเสธ ความกึ๊ดตี้มันบ่สร้างสรรค์ ความกึ๊ดตี้มันบ่ดี ความกึ๊ดตี้มันมีแต่ก๋านจองล้างจองผลาญจองเวร ความกึ๊ดในด้านอาฆาต กึ๊ดจะตอบจะซ้ายในสิ่งตี้บ่ดี ตะวามันด่ากูวันนี้ กูจะต้องไปด่ามันหื้อได้เนี่ย ตะวามัน ทำร้ายเฮา วันนี้เฮาจะต้องไปทำร้ายมันหื้อได้ ทำร้ายมันบ่ได้ก็จะต้องทำร้ายเมีย ทำร้ายผัว ทำร้ายลูกเขา ทำร้ายเข้าของเขา กลั่นแกล้งหื้อเขาตกอับตกจ๋น หื้อเขาได้ เสียเบี้ยเสียของ ถ้าคิดอย่างนี้เรียกว่าลูกเจ้ามาคิดบูดแล้ว คิดบ่ดีแล้ว ความคิดเหล่านี้ควรจะล้างด้วยน้ำธรรม น้ำพระธรรมนี่แหละล้างสิ่งชั่วร้ายทั้งหลายออกไปจากจิตจากใจ๋ ถ้ามันแวบขึ้นมาก็เอาความคิดตี้มันถูกต้องเข้าไปหักล้างมัน บอกว่าอย่าไปคิดเถิงมันนะ เรื่องอย่างอั้น คิดไปก็หนักสมอง แก้แค้น คิดจะแก้แค้น คิดได้ เกิดทำได้ก็เป๋นโต้ษ เป๋นพิษ เป๋นภัย ตอบมาเมื่อล้าเมื่อลูน เพราะว่าก๋านไปแก้แค้น ก๋านไปอาฆาตเปิ้นนั่น มันทำหื้อใจ๋หม่น ใจ๋หมอง ความกึ๊ดบ่แล่นไปในตางตี้ดี ซึมเศร้า จะทำจะเยียะอันใดก็แสดงออกไปในกิริยาตี้มันบ่ดีบ่งามทั้งนั้น เพราะฉะนั้นตี้เฮาอาจจะสะสมอยู่ในความฮู้สึกนึกกึ๊ดมาเมินนาน เมินนาน เอาออกไป แต่งทำท่าลืมมันไปหื้อพ่อง ลืมมันไปหื้อพ่อง ถ้าละได้เด็ดขาดก็ซ้ำเป๋นก๋านดี ตึงบ่เอามากึ๊ดจะเหมาะเองนะ กึ๊ดได้มันก็แค่นั้น บางทีกึ๊ดได้เยียะบ่ได้ ซ้ำไปเพิ่มความอัดอั้นตันใจ๋ขึ้นมาแถม บางทีกึ๊ดได้ทำได้ ก็ไปเพิ่มก๋านจองล้างจองผลาญจองเวรอาฆาตขึ้นมาแถม มันตึงบ่ดีอะเนาะ เรื่องตี้บ่ดีนี่ถ้ากึ๊ดได้ แอลกอฮอล์เนี่ยถ้ามันมีช่องว่าง ช่องว่างของกำกึ๊ดนี่ บางทีมันก็กึ๊ดไปในตางตี้มันบ่ดีอะเนาะ มันเข้ามาปะปนกั๋น ถ้าเฮาล้างเอาสิ่งบ่ดีออกไป โอ้ มันกึ๊ดบ่ดีเฮ้ย ก็ลองป่อยลองวางมันผ่อ ลองแต่งลืมมันไป มันลืมยากเหลือแฮงกา เอาวิธีก๋านกึ๊ดในตางของผู้ตี้ปฏิบัติธรรม เอามานึกมากึ๊ดผ่อ ของผู้ปฏิบัติธรรมนี่เปิ้นกึ๊ดอย่างใด เปิ้นกึ๊ดในเรื่องต้นเหตุสาเหตุของเรื่องราวตี้มันจะก่อหื้อเกิดตุ๊กข์ เรื่องราวตี้มันจะก่อหื้อเกิดความตุ๊กข์ เพราะว่าก๋านปฏิบัติธรรมของคนปฏิบัติตังหลายนี่ จุดมุ่งหมายเพื่อเดินทางไปสู่ความดับตุ๊กข์ลูก เดินทางไปสู่ความดับตุ๊กข์ ความดับตุ๊กข์นี่บางทีเฮาก็ไปเข้าใจ๋เอาว่าความตุ๊กข์นั่นก็คือความเจ็บความปวดเนาะ ความทรมาน เป๋นบาดเป๋นแผลก็ดี หรือว่าความเจ็บความปวดต่างๆ อะ เป๋นไปพยาธิอาพาธตังหลาย กึ๊ดว่าเหล่านี้คือความตุ๊กข์ มันบ่ใจ้เต้าอั้น ความตุ๊กข์นั้น สุขภาพร่างก๋ายบ่เป๋นหยัง แต่เป๋นหนี้เปิ้นก็เป๋นความตุ๊กข์ เป๋นหนี้เป๋นสิน เป๋นหนี้เป๋นสินก็เป๋นความตุ๊กข์ กึ๊ดแล้ว แนะนำสั่งสอนบอกกล่าวลูกเต้าหลานเหลน บ่อยู่ถ้อยฟังกำ ก็เป๋นความตุ๊กข์ ทั้งๆ ตี้ร่างก๋ายก็ดี สุขภาพดีทุกอย่างอะ บ่เจ็บบ่ปวดตี้ไหน บ่มีไข้มีเมื่อยหยัง แต่มันไปตุ๊กข์ตางใจ๋ สตางค์บ่มีก็เป๋นตุ๊กข์ จะเอาไหนมาใจ๊มาจ่าย มีสตางค์นักก็เป๋นตุ๊กข์ เป๋นตุ๊กข์เหมือนกั๋น ทั้งๆ ตี้ร่างก๋ายก็ดี สุขภาพก็ดี ไปไหนมาไหนได้หมด สตางค์ก็มีเป๋นเลอะ ยังเป๋นตุ๊กข์อยู่ เฮาอาจจะกึ๊ดว่า ตี้เฮาบ่มีสตางค์นี่ เฮาอาจจะกึ๊ดว่า ก็คนมีสตางค์อะ เปิ้นไปตุ๊กข์ได้อย่างใดอี้นะ สตางค์นั้นบ่ใจ้ความสุขลูก มีสตางค์ก็บ่ใจ้ความสุข มันเป๋นเครื่องอำนวยความสะดวก บางสิ่งบางอย่างเท่านั้นเอง บ่มีสตางค์ก็บ่ใจ้ความตุ๊กข์ มันเป๋นเพียงแต่ว่าขาดเครื่องอำนวยความสะดวกเท่านั้นเอง เครื่องอำนวยความสะดวกในก๋านดำเนินชีวิต กับความตุ๊กข์ตี้เฮาว่า นึ่ง ตุ๊กข์ก๋าย ก็คือเจ็บไข้ได้ป่วย สอง ความตุ๊กข์ใจ๋ ก็คือความอัดอั้นตันใจ๋ ความกึ๊ด ถ้ากึ๊ดบ่ดีแล้วมันก็เป๋นความตุ๊กข์ ถ้ากึ๊ดไปในตางตี้ดี ความตุ๊กข์มันก็น้อยลง ความสุขความสบายมันก็เพิ่มขึ้นนะ มันเพิ่มขึ้น เปิ้นเรียกว่าความตุ๊กข์น้อยลง ถ้าต้องก๋านความตุ๊กข์หื้อมันน้อยลง ก็ต้องกึ๊ดหื้อมันถูก ความกึ๊ดตังหลายเนี่ย มันปาหื้อได้มีความสุข ก็เพราะกึ๊ดถูกกึ๊ดดี มันมีความตุ๊กข์ ก็เพราะกึ๊ดผิดกึ๊ดพลาด กึ๊ดในตางตี้บ่ดี เพราะฉะนั้น ต๋อนเจ๊ามาใจ๊น้ำใสล้างหน้า ใจ๊น้ำธรรมล้างใจ๋ ถ้าเอาน้ำธรรมไปล้างใจ๋แล้ว มันจะทำหื้อเฮากึ๊ดดีกึ๊ดถูก เกิดความตุ๊กข์อัดอั้นตันใจ๋มาเหลือแฮง ตางใดก็บ่รอด ตางใดก็บ่ดี นอนก็หลับยากเหลือเกิน เพราะใจ๋มันแบกตุ๊กข์เอาไว้ นักปฏิบัติธรรมตังหลายเปิ้นกึ๊ดเถิงสาเหตุ ว่า ความตุ๊กข์นี่มันมาจากอะหยัง ความตุ๊กข์อกตุ๊กข์ใจ๋ มันมาจากสังขาร ก๋านปรุงแต่ง ก๋านนึกก๋านกึ๊ด สังขารคือก๋านปรุงแต่ง ปรุงแต่งจิต ปรุงแต่งใจ๋ นักปฏิบัติธรรมนี่เปิ้นพยายามเข้าเถิงความปรุงแต่งของจิตใจ๋หื้อได้ตัน ถ้ามันกึ๊ดบ่ดี เปิ้นก็จะว่า อันนี้ก็เป๋นตั๋วสังขารชนิดนึ่ง ทำหื้อกึ๊ดบ่ดี กึ๊ดบ่ดี กึ๊ดบ่ถูก กึ๊ดบ่แม่น กึ๊ดบ่ใจ้ตางศีลตางธรรมนี่ กึ๊ดไปในตางตี้เป๋นบาปเป๋นอกุศล ถ้ากึ๊ดอย่างนี้มันก็เป๋นความตุ๊กข์ บาปอกุศล เพราะฉะนั้น เฮาจะกึ๊ดอย่างใดตี้จะบ่หื้อมันเป๋นบาปเป๋นอกุศล ก็กึ๊ดในเรื่องของศีลของธรรม กึ๊ดในเรื่องในตางตี้ถูก มีเหตุมีผล ละเว้นจากอกุศลธรรมตังหลาย ความอิจฉา ความอาฆาต เหล่านี้ พอมันกึ๊ดขึ้นมาแวบนึ่ง เฮาก็กึ๊ดตันมันว่า เน่อ อันนี้มันเป๋นตั๋วสังขาร ก่ำลังจะมาก่อเหตุ สร้างเหตุหื้อเฮาได้ฮับความตุ๊กข์ลูนี่ เนี่ย พอเฮากึ๊ดได้แวบนึ่งนะ เฮาก็แวบเข้าไปว่า เออ อันนี้มันเป๋นอปุญญาภิสังขารตี้มันก่ำลังจะมาแต่งจิตแต่งใจ๋ แต่งกำกึ๊ดของเฮา หื้อยืดยาวสาวกว้างออกไปลูนี่ หยุด จะไปกึ๊ดในเรื่องอย่างอั้น บอกหื้อใจ๋ตั๋วเก่า จะไปกึ๊ดในเรื่องอย่างอั้น กึ๊ดแล้วมันเป๋นตุ๊กข์ บ่ใจ้เหตุของความสุข มันเป๋นเหตุของความตุ๊กข์ กึ๊ดในเรื่องอาฆาตจองเวรจองล้างจองผลาญ กึ๊ดในเรื่องตี้จะไปแก้แค้น ตี้เขาผิดพลาด หรือว่าตี้เขาล่วงละเมิดเฮา โดยก๋ายโดยวาจ๋า ถ้ากึ๊ดตี้จะไปแก้แค้นเมื่อใดก็ต้องบอกหื้อมัน บอกหื้อใจ๋มันว่า มึงแส่หาเรื่องแถมแล้วนี่ จะไปต่อยอดมันหยัง ตังๆ ตี้มันแล้วไปแล้วก็หื้อมันแล้วไปหื้อก้า ละไปหั้นเต๊อะ อันก็เสียเปรียบเขาก้า เนี่ย ตั๋วนี้แหละ ตั๋วตี้ยุยงปลุกปั่น เป๋นผู้ก่อก๋านร้ายจักใจ๋ของเฮาหื้อลงต่ำ เพราะกึ๊ดว่าถ้าอั้นก็เสียเปรียบเขาก้า ก็ถ้าใค่ได้เปรียบก็วิ่งเข้าหาความตุ๊กข์เลย เออ ถ้ายอมเสียเปรียบก็ละความตุ๊กข์ไว้ มันก็หมดไปหั้นข้อนึ่งอะ เรื่องนึ่งอะ กึ๊ดได้ทำได้ กึ๊ดได้ทำบ่ได้ก็เป๋นตุ๊กข์ เออ บ่สมกับความตั้งใจ๋ตี้ใค่ทำ ถ้ากึ๊ดได้ทำได้ก็เป๋นตุ๊กข์ เออ มันจะย้อนมาแถมกำนึ่งอะ เพราะว่าสมมุติว่าเฮากึ๊ดว่าจะไปด่าเขาจานี้ เออ พอเฮาด่าไปปุ๊บ เออ สมใจ๋ละ ได้ด่า เออ กึ๊ดว่ามันจะเป๋นสุขอี้ เขาด่าตอบมาแถมลอ เออ พอเขาด่าตอบมา เออ มันก็เป๋นตุ๊กข์แถมลอ พอได้ยินกำตี้มันด่ามาม่วนใจ๋ ด่ากั๋นไปด่ากั๋นมา เป๋นเรื่องเป๋นราว ลงไม้ลงมือนะ อันนี้ตั๋วอย่างนะ เปรียบเทียบบ่ดาย เปรียบเทียบว่า เฮากึ๊ดตี้จะไปแก้แค้น หรือว่าจะไปก่อเหตุก่อเรื่องก่อราวในตางตี้มันบ่ดีอะ ความบ่ดีมันมีหยังพ่อง โลภะ โทสะ โมหะ เนี่ย ต้นเก๊าของความบ่ดีตังหลาย บางคนก็บอกว่า ถ้ากึ๊ดอย่างตุ๊ลุงก็บ่มีหยังกิ๋นก็ ก๋านเซาะว่าหากิ๋นตึงมื้อตึงวันนี่ เฮาก็ใค่ได้ ใค่มั่งใค่มีนี่ ใค่มีเงินมีทองมาใจ๊ ตุ๊ลุงซ้ำไปบอกว่าเป๋นความโลภ มันคนละเรื่องกั๋นเน่อ ความโลภกับความขยัน ความโลภนี่บ่ฮู้จักอิ่ม บ่ฮู้จักปอ บ่เป๋นไปต๋ามทำนองคองธรรม อยากได้ของตี้ตั๋วเองบ่พึงได้ บ่พึงมีเนี่ย อยากได้ของคนอื่น อย่างเนี้ย เหล่านี้มันเป๋นความโลภ อยากได้เกินประมาณ ก็เป๋นความโลภ เปิ้นถึงว่าโลภมากลาภหาย ได้เต้าใดบ่ฮู้จักเพียงจักพอ ได้นึ่งก็อยากเอาสอง ได้สองก็อยากเอาสามขึ้นไปเรื่อยๆ บ่ฮู้จักมีความพอเพียง เมื่อเป๋นเช่นนี้ก็ตกอยู่ในอำนาจของความโลภ ความโลภเนี่ยจักปาหื้อเฮาลงไปสู่ความวังวนของความตุ๊กข์ เออ เมื่อมันเกิดกึ๊ดขึ้นมาก็บอกว่า เออ นี่มันก็เป๋นตั๋วสังขารชนิดนึ่ง บ่ว่าจะเป๋นกึ๊ดแบบใดอะ มันเป๋นสังขารทั้งนั้นแหละ บางคนกึ๊ดเวลาก่อนจะนอนก็มากึ๊ด กึ๊ดไปกึ๊ดมานอนบ่หลับ หื้อเข้าใจ๋ว่า เออ นี่สังขารก่ำลังเกิดขึ้นมาแล้วนี่ สังขารตั๋วนี้คือก๋านปรุงแต่งจิต ปรุงแต่งใจ๋ หื้อนึกหื้อคิดไปในตางตี้บ่ดี หรือว่าปรุงแต่งจิต ปรุงแต่งใจ๋ หื้อกึ๊ดไปในตางตี้ดี ตี้เปิงอกเปิงใจ๋ ก็เคลิบเคลิ้ม อยากจะได้ใฝ่ฝันอยู่ตลอด อันนี้ก็เป๋นสังขารปรุงแต่งกึ๊ดไปในตางตี้ดี อยากจะทำบุญทำตาน ฮู้ข่าวว่าเปิ้นมีก๋านมีงานกั๋นตี้หั้นตี้นี่ก็ใค่ไป ใค่ไป ใค่ไป ถ้ากึ๊ดในเรื่องตี้ดีก็เรียกว่าปุญญาภิสังขาร ถ้ากึ๊ดไปในตางตี้บ่ดีก็เปิ้นเรียกว่าอปุญญาภิสังขาร ในใจ๋ของเฮาเนี่ยมันเป๋นอย่างนี้ ถ้ากึ๊ดดีพ่องบ่ดีพ่อง กึ๊ดจะว่าดีก็บ่ใจ้ จะว่าฮ้ายก็บ่เชิง มันก็มีก๋างๆ อย่างนี้ ความกึ๊ดตี้เป๋นก๋างๆ ไอ้ความกึ๊ดตี้เป๋นก๋างๆ นี่บางทีก็เข้าในข่ายของความหลง หลง หลงจาใด เออ บ่เยียะ บ่หยังสักอย่าง บ่กึ๊ด บ่หยังมันอะ ใผจะหยังได้ต๋ามใจ๋ใผ เออ บ่ต้องไปกึ๊ดเถิงเรื่องดีเรื่องฮ้ายมันอะ บ่มีก๋านสร้างสรรค์ ป่อย เฉยเมย เลย เฉย นี่ก็บ่ใส่ใจ๋ในก๋านดำเนินชีวิต ตางตี้ดีนั้นก็จะกึ๊ดอย่างใดก็แล้วแต่ กึ๊ดไปในเรื่องของก๋านสร้างสรรค์ความสุขหื้อมันนักๆ ความสุขในตี้นี้เป๋นความสุขตี้ถูกต้องต๋ามศีลต๋ามธรรม บ่ใจ้ความสุขแบบหันแก่ตั๋ว ความสุขแบบถูกต้อง ดีงาม เมื่อตึงดีตึงงาม ตึงถูกดีถูกงาม ถูกกฎถูกเก๋ณฑ์ ถูกศีลถูกธรรม ถูกจารีตประเพณี ถ้ากึ๊ดได้อย่างนี้ พยายามฝึกหัดกึ๊ดเรื่องอย่างเอี้ย กึ๊ดตี้มันสร้างสรรค์ ตี้มันก่อประโยชน์หื้อกับตั๋วเองและคนอื่น เปิ้นเรียกว่าก๋านบำเพ็ญประโยชน์หื้อตั๋วเองมีความสบายอกสบายใจ๋ บำเพ็ญประโยชน์เพื่อคนอื่น หื้อได้รับความคิดความอ่านตี้ถูกตี้ดี อย่างพระสงฆ์องค์สังฆเจ้าตี้เปิ้นได้มาเผยแผ่ตางสถานีก็ต๋าม หรือว่าเผยแผ่ตางด้านจริยาวัตร คือก๋านปฏิบัติทำเนื้อทำตั๋ว บางต๋นบางองค์เปิ้นก็อู้บ่ได้ อู้ได้บ่เป๋น จะมานั่งอู้ ยืนอู้ เป๋น 10 นาที 20 นาทีบ่ได้ อู้บ่จ้าง บอกบ่ถูก เนี่ย แต่ถ้าถามเป๋นข้อเป๋นข้อไปแล้ว ถามมาเต๊อะ จะตอบหื้อ เนี่ย แต่บางคนถามก็ตึงตอบบ่จ้าง มันก็มี แต่เปิ้นเยียะของเปิ้น ทำของเปิ้นด้วยตั๋วของเปิ้นเอง ก็อันนั้นก็ต้องสังเกตสังกาเอา ว่าก๋านปฏิบัติตั๋วปฏิบัติต๋นของเปิ้นนั้นอย่างใด ถ้าปฏิบัติถูกศีลถูกธรรม ถูกจารีตฮีตฮอย ถูกตั๋วบทกฎหมาย ก็แสดงว่าเป๋นก๋านปฏิบัติในตางตี้ดีตี้งาม เอาเป๋นตั๋วอย่างได้ ถ้าก๋านประพฤติต๋นประพฤติตั๋ว ในตางตี้บ่ดีบ่งาม บ่ถูกต้องต๋ามตั๋วบทกฎหมาย บ่ถูกต้องต๋ามศีลต๋ามธรรม บ่ถูกต้องต๋ามจารีตประเพณี อันนั้นก็ต้องพิจารณากั๋นละ ควรจะเอาเป๋นตั๋วอย่าง จะเยียะตวยทำตวย จะสนับสนุนกา อันนี้ก็ต้องหื้อรอบคอบ อย่าไปงมงาย เออ อย่างตี้เกยบอกเกยว่ามาหลายๆ เตื้อ มีหยังแปลกๆ มีหยังแปลกหูแปลกต๋า แปลกหูก็คือกำอู้กำจ๋าเนี่ย แปลกต๋าก็คือกิริยาท่าทางพฤติกรรมต่างๆ ตี้แสดงออกมา จะไปฟั่งป้ามว่ามเขาใส่ กึ๊ดหื้อมันดี เรียกว่ากึ๊ดดีกึ๊ดถูก กึ๊ดดีกึ๊ดถูก ความตุ๊กข์มันก็จะน้อยลง อันนี้ก็ฝากกั๋นไว้ ในต๋อนเจ๊าวันนี้เนาะ กึ๊ดดีกึ๊ดถูก เพื่อจะลดบรรเทาเบาบางความตุ๊กข์อกตุ๊กข์ใจ๋ตุ๊กข์ก๋าย ตุ๊กข์ก๋ายก็มีตุ๊กข์อยู่แล้ว ไปยากมายากเนาะ ปวดแข้งปวดขา ถ้าเฮาไปปาหื้อตุ๊กข์ใจ๋เข้าไปตวยแถมก็คือบ่ยอมฮับสภาพเนี่ย มันเป๋นจาใดอย่างอั้นอย่างอี้ ก็เพิ่มความตุ๊กข์ขึ้นไปแถม ตุ๊กข์ก๋ายยังบ่ปอ ปาใจ๋ไปตุ๊กข์ตวยไปแถม ตวยกั๋นปุ้นล่องๆ อ่ะ ความตุ๊กข์ก๋ายมันเป๋นเรื่องของสังขาร วิบากกรรม ทำมาอย่างใดก็ได้อย่างอั้น แต่เฮามีใจ๋เป๋นส่วนนึ่ง ตี้เข้ามาอาศัยร่างก๋ายเรือนร่างนี้ เป๋นตี้พัฒนา เฮาก็พยายามปลง พยายามป่อย พยายามวางมัน ร่างก๋าย สังขารร่างก๋ายเป๋นเศษผลของกรรมตี้เฮาได้ทำมา เฮาทำมาอย่างใดมันก็จะส่งผลหื้อเฮาได้ฮับอย่างนั้น ส่วนจิตใจ๋นั้นเฮามีก๋านพัฒนาได้ เฮาหลบได้ลูก ใจ๋มันเป๋นนามธรรม มันบ่มีตั๋วต๋น จะเข้าไปตางใดก็ได้ จะหนีไปตางใดก็ได้ คะแนนกึ๊ดแล้วมันถูก มันก็หนีได้ อันนั้นถ้ากึ๊ดอย่างนี้ มันจะเกิดความตุ๊กข์ฮะ เฮาก็หลบไปเหีย ฮู้ว่า ฮู้เต้าตันมัน เออ นี่ บาปสังขารมันก่ำลังจะปรุงแต่งใจ๋ของกูหื้อเกิดความตุ๊กข์ลูนี่ ก็หยุดกึ๊ดเหีย พยายามหยุดกึ๊ด มันก็บ่แล้วใจ๋ ก็ยังตะหงิดตะหงิดอยู่หั้นน่ะ ก็ป่อยมัน เออ เฮาบ่กึ๊ดไปตวยมัน บ่ต่อยอดหื้อมันยาวสาวกว้างไป หยุดกำกึ๊ดตี้มันไปในตางตี้บ่ดีเอาไว้ เป๋นก๋านฝึกหัด ปฏิบัติต๋ามศีลต๋ามธรรม ต๋ามศีลก็คืออยู่ในกฎในกรอบ ต๋ามธรรมก็คือความถูกต้อง ถูกดี ถูกงาม ถูกต้อง ถูกใจ๋ ถูกศีล ถูกธรรม อันเนี้ยคือกึ๊ดถูก เฮาเอากึ๊ดถูกมาใส่ไว้ เมื่อใหม่ๆ มันอาจจะจั่งกะหลากั๋นอยู่ เดี๋ยวก็แวบไปตางตุ๊กข์ เดี๋ยวก็แวบไปตางสุข พอชำนาญเข้า ชำนาญเข้า เมินเข้า เมินเข้า หลายเตื้อเข้า หลายเตื้อเข้า มันก็แกว่นหลบแล้วกำนี้ หลบตุ๊กข์ ตี้มันจะเกิดหื้อตุ๊กข์มันบ่กึ๊ดแล้ว มันก็ค่อยๆ หลบไปแต่น้อย แต่น้อย แต่น้อย เออ มันก็จะอย่างคนตี้ก่ำลังฝึกหัดละอะหยังสักอย่างนี่กั๋นเนาะ เมื่อใหม่ๆ มันก็ตะหงิดตะหงิด กึ๊ดตึงหาอยู่เนี่ย เออ พอเมินเข้า เมินเข้า มันก็เฉยๆ เนี่ย อันนี้ก็เช่นเดียวกั๋น เออ ความสุขความตุ๊กข์ในใจ๋ของเฮานี่มันเป๋นนามธรรม มันบ่มีตั๋วต๋น จะกึ๊ดไปตางใดมันก็ได้ อยู่ตี้เฮาจะดัดมัน อ้าว วันนี้ เจ๊าวันนี้ ได้นำเสนอสิ่งละอันพันละน้อย เป๋นก๋านแบบฝึกหัดทดสอบ ทดสอบจิต ทดสอบใจ๋ ทดสอบพฤติกรรมต่างๆ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ตื่นเจ๊ามานึกกึ๊ดว่าวันนี้เฮาจะเยียะในตางตี้ดีมีประโยชน์ หื้อมันนัก ลดละสิ่งตี้บ่ดี บ่มีประโยชน์ ทั้งตั๋วเองและคนอื่น หื้อมันนัก ซ่วยล้างสิ่งสกปรกในจิตในใจ๋ตี้มันติดมาเมินนาน ข้ามภพข้ามจาติมาจ๋นเถิงปัจจุบันนี้ ก่อยเคาะออกไปเตื้อน้อยเตื้อน้อย ความโลภ ความโกรธ ความหลง ฮู้อยู่มันละบ่ได้ แต่มันก็บ่ใจ้ว่าบ่มีตางหื้อเลย ถ้าบ่อั้นพระพุทธเจ้าเปิ้นบ่ฮับรอง พระพุทธองค์เปิ้นบอกว่า ละได้กา มันเกิดขึ้นยังได้ ก็ต้องละมัน มันก็ต้องละได้นะ เฮาเจื้อพระพุทธเจ้าเนี่ย เพราะเฮาเป๋นลูกศิษย์ เฮาเป๋นสาวกของพระพุทธองค์ เจื้อไปก่อน แล้วลองเอามาเยียะมาทำผ่อ เมื่อเยียะได้ทำได้ นั่นแหละ ความเจื้อของเฮาเกิดผล บ่เสียแรงตี้เข้าวัดเข้าวามาเป๋นเวลาอันจ๊านาน บ่เสียแรงตี้อุตส่าห์ทำบุญใส่บาตรหยาดปุกมาตลอด บ่เสียแรงตี้เกียมเนื้อเกียมตั๋วไปวัดไปวาวันพระวันศีล บ่เสียแรงตี้เปิ้นทำความดีตี้ไหนก็ล่นไปล่นไป ไปแล้วก็ปิ๊กมาได้พัฒนาตั๋วเองไปเป๋นอย่างเป๋นอย่างเป๋นอย่าง เพราะได้กำกึ๊ดจากก๋านไป เอามาพัฒนาตั๋วเก่า ถ้าไปล่นไปล่นไป เปิ้นไปทำบุญทำกุศล ทำคุณงามความดีตี้ไหนก็ล่นไปล่นไป ปิ๊กมายังเหมือนเก่าเหมือนเดิม ก็บ่มีประโยชน์ ไปแล้วบ่พัฒนาตั๋วเอง เสียเวลา ขออนุโมทนากับศรัทธาญาติโยมทุกคนทุกท่าน ตี้ได้สละเวลาทั้งแรงก๋ายแรงใจ๋ ได้ไปจ้วยกั๋นพัฒนา ไปจ้วยกั๋นสร้างสรรค์ต่อยอดกำกึ๊ดของครูบาอาจ๋ารย์ ของผู้ตี้เปิ้นกึ๊ดดี ได้ตั้งเป๋นรกราก ได้ตั้งเป๋นทุนเป๋นฮอนไว้หื้อเฮานำไปต่อยอดกึ๊ดในตางตี้ดี แล้วก็เอาไปสร้างสิ่งตี้ดีๆ งามๆ สร้างอะหยัง ก็กึ๊ดไปสร้างไป ในเรื่องของสถานตี้เนาะ คือสถานตี้ สถานตี้เคารพสักการะปู๋จา อันนั้นก็คือตี้พระเจ้าศรีสองเมือง ดอยนางแก้ว อู้เถิงดอยนางแก้วก็สะแว่วมาตางนี้ ธรรมะ ญาติโยมบางผู้บางคนตี้อยู่ไก๋ไป ไก๋จากสถานตี้นี้ บ่มีส่วนเกี่ยวข้องหยังสักอย่าง ก็ยังว่านะ ก็อาจจะรำคาญ แต่ก็ตัดความรำคาญออกเน่อ ความรำคาญนั่นก็เป๋นความตุ๊กข์อย่างนึ่งนะ เปิ้นประกาศอนุโมทนากั๋นในเรื่องว่าสิ่งนี้ดี ทำอย่างนี้ดี สถานตี้นี้ทำแล้วมันดี ก็อนุโมทนาตวยเปิ้นก็แล้วกั๋นเนาะ เพราะว่าต้านพระคุณเจ้าสองรูปสององค์ ตี้เปิ้นเป๋นต้นกึ๊ดต้นแบบ ต้นกึ๊ดต้นแบบต้นทุน หื้อเฮาได้จ้วยกั๋น ต้านพระครูสุทัศน์ธนวัฒน์ กึ๊ดว่าหื้อเฮาได้จ้วยกั๋นกึ๊ด หื้อเฮาจ้วยกั๋นตัดสินใจ๋ หื้อเฮาจ้วยกั๋นแก้ไขปัญหา หื้อเฮาจ้วยกั๋นพัฒนาตรวจสอบ หื้อเฮาจ้วยกั๋นรับผิดชอบต่อสังคม ในด้านก๋านตี้จะไปแป๋ง ไปต่อเติมเสริมแต่งตี้พระเจ้าสีสองเมืองดอยนางแก้ว พร้อมกั๋นนั้น พระเดชพระคุณธรรม พระเทพวิสุทธิคุณ หรือว่าพระเดชพระคุณท่านหลวงพ่อ หลวงพ่อหยัง หลวงพ่อหลวงปู่ อดีตเจ้าคณะอำเภอดอยสะเก็ด เปิ้นบอกว่า ดอยนางแก้วเนี่ยมันสูง เป๋นสถานตี้ก่อเกิด เป๋นสถานตี้ก่อเกิด ก่อเกิดต้นตังหลาย เป๋นต้นว่าก่อเกิด เป๋นแหล่งก่อเกิดต้นน้ำลำธาร เกิดต้นน้ำ ต้นน้ำนี่ก็คือต้นน้ำแม่กวง ต้นน้ำแม่ลาว น้ำแม่กวงไหลไปตางใต้ ล่องไป เข้าไปในเขตดอยสะเก็ด แม่ดอยสะเก็ด เจียงใหม่ พุทธไปแถวเมืองลำปูนปู้น ผ่านหน้าวัดพระธาตุหริภุญชัย สดออกไปแถว ผ่าน ไปรองรับเอาน้ำแม่ทา พดไปตี้อำเภอ ตี้สบทาก็ไปปะใส่สบปิงปู้นละเนาะ โอ้ ลงน้ำปิงไป ปี้น้องญาติโยมหลายอำเภอได้ใจ๊ ได้กิ๋น ได้ใจ๊น้ำแม่กวงหล่อเลี้ยงต้นข้าวต้นกล้าตังหลาย หล่อเลี้ยงจิต หล่อเลี้ยงใจ๋ ไหลไปจากดอยตี้นี่ก็คือดอยนางแก้ว น้ำสายนึ่ง คือต้นน้ำแถมสายนึ่ง อันนี้ไหลไปตางเหนือ ดอยนางแก้วนี่มันสูงตี้สุดอะ ในประเทศไทยนี่ ว่าดอยอินทนนท์สูงก็สูงเฉพาะตี้ แต่ดอยนางแก้วนี่สูงระดับภูมิภาคเลยนะ ภูมิประเทศ ก็น้ำสายนึ่งไหลไปตางเหนือ น้ำแหมสายไหลไปตางใต้ ก็แสดงว่าจุดก๋างมันอยู่ตางนี้กั๋นเนาะ จุดสูงมัน ต้นน้ำอีกสายนึ่งก็คือน้ำแม่ลาว น้ำแม่ลาวนี่ก่อเกิดตี้แนวสันของดอยนางแก้วนั่นแหละ ไหลผ่านอำเภอเวียงป่าเป้า ผ่านอำเภอแม่สวย พดไปอำเภอแม่ลาว เมืองพาน ปู้น ไปตางเวียงชัย เวียงหยังปู้นน่ะ ไปตางเหนือปู้นน่ะนะ ไปบรรจบกับน้ำแม่โขงเนี่ย น้ำแม่คำ น้ำแม่โขง อันนั้นก็ลงไปน้ำแม่ใหญ่ปู้น เป๋นสายน้ำหล่อเลี้ยงชีวิตจิตใจ๋ของคนจังหวัดเจียงฮาย จังหวัดเจียงฮาย ส่วนนึ่ง กึ่งภาคตางใต้ไปเนาะ ก็อันนี้เรียกว่าเป๋นก่อเกิดของต้นน้ำตี้บนดอยนางแก้ว อันนี้พระเดชพระคุณท่านเจ้าคณะอำเภอดอยสะเก็ดเปิ้นหื้อข้อคิดเอาไว้ ก่อเกิดของ ก่อเกิดและตี้อยู่ของต้นไม้ ต้นไม้ มีต้นไม้สารพัดอยู่บนดอยนางแก้วนี่ ไม้สะปะไม้ ไม้เล็กไม้น้อยไม้ใหญ่ เป๋นต้นไม้ก็แล้วกั๋น นึ่ง ต้นน้ำ สอง ต้นไม้ สาม เป๋นก่อเกิดของต้นแบบ ต้นแบบ อันนี้ตะวาก็ได้บอกหื้อญาติโยมตี้เปิ้นไปร่วมทำบุญ ต้นแบบ แบบฉบับ แบบแผนแบบแปลนอะหยังต่างๆ ตี้จะไปอยู่บนดอยแห่งนั้น ต้นคริสต์ เป๋นต้นคริสต์ บ่ใจ้ต้นคริสต์มาสนะ เป๋นต้นกำกึ๊ด อยู่ แต่เมื่อขึ้นไปตี้หั้นแล้ว จะได้กำกึ๊ดดีๆ จะได้กำกึ๊ดตี้ม่วนอกม่วนใจ๋ จะได้กำกึ๊ดตี้สร้างสรรค์ กึ๊ดตี้จะพัฒนา แล้วแถมต้นนึ่ง ต้านว่าเป๋นต้นทุน อยู่บนดอยนั้น ต้นทุน ต้นก๋ำไฮ ตึงทุน ตึงก๋ำไฮอะ เมื่อสร้างต้นทุนหื้อมันดี ก๋ำไฮมันก็เกิด ก็จะต้องอยู่ตี้บนดอยนางแก้วนั้น หมู่เฮาตังหลายถ้าไปแล้วห้าต้นนี่ก็ยังอยู่ เป๋นยาแก้ห้าต้นลูนี่ ยาแก้ห้าต้น ลองไปแอ่วผ่อกะเน่อ ตะวานี่ก็มีก๋านทำบุญ ตานกระเบื้องปูปื๊น ศาลาก็ได้สร้างได้แป๋งมาก็เป๋นเวลาหลายมื้อหลายวัน มีผู้สนับสนุนก็หลายเบื้องเฟื่องฝ่าย นับตั้งแต่กรมอุทยาน กรมอุทยานขุนแจ๋เนาะ อุทยานขุนแจ๋นี่ก็เป๋นต้นแบบต้นคิดต้นอนุมัติอนุญาต ในก๋านดำเนิน ตี้จะหื้อสนับสนุน พระสงฆ์องค์สังฆเจ้าไปแป๋งไปต่อเติมเสริมแต่งสิ่งตี้ขาดตกบกพร่อง เป๋นต้นว่าต้นไม้ต้นตอกต้นใดมันบ่มีในหั้นก็เอาเซาะไปปลูกไปฝังกั๋นเนี่ย อันนี้ก็ไปปลูกไปแล้วหลายต้นหลายอัน สำหรับศรัทธาญาติโยมตี้ร่วมทำบุญตะวานี้ก็ขอประกาศอนุโมทนาเน่อ ตี้เอากับข้าวกับป๋าไปเลี้ยงพระเลี้ยงสงฆ์เลี้ยงศรัทธาญาติโยม จะหมดเวลาแล้วนะเนี่ย เกือบบ่ตัน ขออนุโมทนากับปี้น้องศรัทธาญาติโยมบ้านขันหอมเนาะ ได้ทำกับข้าวกับป๋าไปเลี้ยง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมป่าเมี่ยง ป่าเมี่ยงแม่ต๋อนเนาะ ป่าเมี่ยงแม่ต๋อน คือตำบลเชิงดอยก่ะเนาะ แม่ต๋อนนี่ ป่าเมี่ยงแม่ต๋อน คณะศรัทธาบ้านแม่ต๋อน ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โอ้ ได้นำเอากับข้าวกับป๋าไป โอ้ หลายผู้หลายคนเน่อไป ทุกวันนี้ใผจะไปก็ไปเน่อ มีงานมีกิจกรรม ขนทราย ขนทราย ขนทรายขึ้นไปตี้พระเจ้าสี่สองเมือง พระเจ้าสี่สองเมือง เอ้า วันนี้ก็คงจะหมดเวลาเพียงเต้าอี้ สำหรับรายนามรายจื้อผู้บริจาคจะขอยกไปคืนวันจันทร์เน่อ เจ๊านี้บุญใดกุศลใดก็ได้กระทำบำเพ็ญกั๋นมา ขอบุญนั้นกุศลนั้นปกปักฮักษาดลบันดาลหื้อต้านตังหลาย ได้มีอายุวรรณะสุขะพละ ปราศจากทุกข์โศกโรคภัยไข้เจ็บด้วยประก๋านทั้งปวง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ